짜잔. 액괴를 만져볼 거예요. 이거 오래간만에 액괴인데. 네, 우리 조금 만져봤어요. 조금 만졌어요. 만졌어요? 이거 무슨 액괴예요? 도너랜드 몬스터 액괴. 요즘 액괴 하율이가 어떻게 하고 있어? 뭐 보여줄 거야? 응? 뭐 보여줄 거야? 여기 채워주고 나오는 거 보여줄게요. 바풍 나오는 거야? 왜 색깔이 두 개 다르지? 저는 이 보라색 색깔이 아니었어요. 핑크색 색깔인데, 이 파란 색깔이 조금 섞였어요. 봐봐요. 유리처럼 이렇게 해서 위에 바풍을 이렇게 하는 거예요? 네. 네. 친구들 일단 보세요. 유리. 네. 찰칵. 지금 유리 하나. 사진을 찍었습니다. 하나 넣고 춘유이요. 춘유이 찍었어요? 보여줄까요? 유리도? 네. 무슨 노래야? 이거 저쪽이요. 맞아요? 그 노래요? 자, 우리가 두 개, 이렇게 해서 세 개. 세 개. 세 개. 이거 잘못해가지고. 세 개. 유리도. 유리는 어떻게 해? 언니타요. 언니처럼? 이렇게 해서. 진짜예요. 진짜요. 이렇게 쌓아서 지금 자꾸 반복하면 되고. 반복하는 거구나. 네, 저 하고 싶은 만큼만 해세요. 맞아요. 이거 너무 오래 하는 거지. 유리는요? 유리도 지금 되네? 유리도 바풍이 되는 건가 봐. 아니에요. 네. 네, 지금 우리도 바풍이 이제 될 건 생각이 들립니다. 와, 유리도 많이 액체괴물 갖고 놀았더니 언니 따라하네. 오랜만에 액체괴물 갖고 놀아요. 맞아요. 요즘에 많이 안 갖고 놀았어요. 근데 색깔이 두 개 이쁘네. 이제 이거 이쁘네. 많이 봐요. 그렇지. 이제 덮으세요. 떨어졌어. 저는 유래 이거 많이 해야지 된다고 그랬잖아. 많이. 많이 하면 여기 위에 올라갈 수 있나? 네, 그래서 해볼까요? 이거 이제 동그랗게 만들고. 하나, 둘, 셋. 지금 보여요, 지금요? 보이죠? 요즘 이렇게 하고 놀고 있어. 봐요. 보아요. 네. 네. 요즘 액체괴물 큰 거 안 가지고 이렇게 작은 거 둘이 나눠서도 놀고 있습니다. 맞죠? 일단은 신기한 게 있는데. 근데 요즘엔 되게 안전한 것도 많이 나오는데. 이쪽을 이렇게 했잖아. 이렇게 꾹 누르고 이쪽에 이렇게 한 번 더 해주고 동그랗게. 한 더 해서 이런 거는 언니 오빠들이 훨씬 잘하지. 야야야, 우리 그거 보여줘. 봐봐. 그래서 뭐 하나 보여주려나? 생각해서 오! 봤어! 봐요. 오! 친구니 이렇게 했어요. 네. 이렇게 했어요. 어떻게 했어요? 지금도 한 번 더 보일까? 그냥 한 번 더 보여드리겠습니다. 오고! 새로운 또 재미가 생겼어. 이것도 재밌네. 자, 그러면은 다음에 우리 또 만나요. 저요? 그럼요. 조금만요, 저요. 이거 후 한 게
되게 재밌었어요. 그러면은 구독과 좋아요를 눌러주세요. 시작. 구독과 잠깐만요. 빨리 만들게요. 일단 제가요 지금 바꿔가지고 아, 엄마가 해야 되겠다. 구독과 좋아요를 눌러주세요. 짠! 안녕! 100개를 만들었어요 지금요. 하트, 안녕! 유리도! 하트 뭐요?